你好，請問討辦麼个？ 𠊎無頭路啊，毋過𠊎有身心障礙證明，有麼个頭路係𠊎會用著个？ 請問有隨證明文件無？ 有，攏贌在這。 建議你參加身心障礙者職業重建就業服務，先做個案評估，煞落正過媒合頭路。 好，啊𠊎只參加這個。 請寫這份申請表。 寫好啊。 共你登記好啊，若係有媒合著適合你个頭路，就會打電話通知你。 勞力。 迎頭真緊去遐，這下𫣆人先來修飾一下這個重要个詞彙。大家記得愛跈等唸哦。有隨，有隨，有帶。證明文件，證明文件，證明文件。建議，建議，建議。職業重建，職業重建，職業重建。評估，評估，評估。媒合，媒合，媒合。頭路，頭路，工作。接落來，𫣆人來學一兜輒用个句型。請問有隨證明文件無？請問有隨證明文件無？請問有帶證明文件嗎？請問，請問，請問。有隨，有隨，有帶。證明文件，證明文件，證明文件。無，無，嗎？請問有隨證明文件無？請問有隨證明文件無？請問有帶證明文件嗎？建議你參加身心障礙者職業重建就業服務。建議你參加身心障礙者職業重建就業服務。建議您參加身心障礙者職業重建就業服務。建議你，建議你，建議您。參加，參加，參加。身心障礙者，身心障礙者，身心障礙者。職業重建，職業重建，職業重建。就業服務，就業服務，就業服務。建議你參加身心障礙者職業重建就業服務。建議你參加身心障礙者職業重建就業服務。建議您參加身心障礙者職業重建就業服務。